దిగరా. మీరు మా వల్ల ప్రాబ్లమ్స్ పడడం నాకు ఇష్టం లేదు. మీరు వెళ్ళండి. ఏమైందిరా? మనం ఆల్రెడీ ప్రాబ్లంలో పడిపోయింది. మనల్ని ఆ విధంగా చూసేశాడు. వాడు మీ నాన్నకు చెప్తాడు. ఇప్పుడు మనం ఊరెళ్ళినా మా ద్వారా మీ గురించి తెలుసుకుని పట్టుకుంటాడు. మరి ఇప్పుడు ఏం చేద్దాం? మీరు వెనక్కి వెళ్ళిపోతే మేము దొరికిపోతాం. సో మీరు కూడా మాతో బెంగళూరుకి వచ్చేయండి. అవును, ఇక చేసేది ఏం లేదు. అమ్మో, మా ఇంటి దగ్గర తెలిస్తే చంపేస్తాను. ఇప్పుడు వెళ్ళినా అదే జరుగుద్ది. అలా ఎందుకు జరుగుతుంది? అలా జరగదు. దివ్య, నువ్వు రావాలి, లేకపోతే మనం అందరం రిస్క్లో పడతాం. అబ్బా, నన్ను వదిలేయండి, నేను రానని అంటున్నాను కదా. దివ్య, ప్లీజ్ దివ్య. ఇలా చెప్తే వినదు. నేను తీసుకొస్తాను.